हाय गाइस, गुड इवनिंग। घर में आ चुकी हूँ, बैक टू होम। और काका दिया सादा एक बार कौन माला वाला सी दोई बोलाम दे उबेन सकला जाय मी 900 900 राजन হয় দে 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 ৰ মই ভিডিও কল কৰি আছো। ওয়েলকাম টু জিন্দু ব্লগ পেকিং করবা লাগছো এরা গোদাই গিলা শঙ্কর মামা সাইলো তুই লেতের পেতের হয়ে আসে তে সব সাফা হল কি করতে ভিডিও কল এতে WhatsApp এ আরাম সে বুই আসা না খাই আছে আর ইফালে তুই মই পেকিং করবা লাগছে গিলা পুরা বস্তা ভিডিও কল থস্তা আর এই দিশা এইটো আমার সাইকেল আর এইটো হাপু ও মোহে চাই আছে গোটাই শেষ ইফালে মা কি করো লাগছে संगर सामान पैक कर लिया के लिए पैक कर लिया और ऊपर का कुछ भी नहीं खाली है দেখো না বস্তা শুকাইছে খাতা বানিয়ে বলে দিমু না খাবো নাই খাই আজি না খাবো কোন আজি খাওয়া খাবি নাই আর শেষ ना আপুয়া ওরে পাঙা পাঙা মুঠাই আট খাতা হ্যাঁ এ ববে চিনা ও ইস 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 রঞ্জ আহিয়ে ভাল পাই আহোক আহিয়ে পাক cái hàu ta sạch hàu khari kia রো উইতে নিল কি কোন ভালো লাগছি এ বাংলাদেশত কত যায় ওই তামোল দেখ না নাই তামোল তামোল তামোলটা ভরালুং নাকি ৰ পাই আহিব ঐ নানি তোৰ আটাক কিবা তামোল আনবি বোলে ফটাফট নিয়া ও কোনে আনব কই মোমো চাম আনে মানে নিছা হলে জায়গা থেকে তো ফটো উঠাও ঐ এটা লাহে নিবি রে সৰু সাইকেল দিয়ে থাকা যাই ধৰা হ্যাঁ সাইকেল দিয়ে থাকা যাই ও কাকা দিয়ে সাদা একবার কোন ভালো লাগছে তুই बोलाम दे दे हेलो दोस्तों, उम्मीद करती हूँ आप सब लोग ठीक है। और अब लोग मेरे पहले का व्यूअर्स हो तो पता ही है कि हम लोग भाड़ा घर में थे और देख सकते हो साल के बाद अभी हम लोग ये भाड़ा घर मतलब रेंट में जो घर रखा था उसको हम लोग खाली कर रहे हैं अभी पूरा। और दोस्तों ये ब्लॉग 1 साल होने वाला है और देख सकते हो पूरा। और हम लोग कहाँ पे रहे थे जो ये है गोजापाड़ा, देख सकते हो पूरा वो डॉन बॉक्स जाने वाला स्कूल। और पूरा सामान वगैरह घर में भी आ चुका है। और ये हम लोग ब्लॉग को क्यों इतना देर रखा, क्योंकि हम लोग कुछ सेफ्टी के लिए था ना। हाय गाइस, गुड इवनिंग। घर में आ चुकी हूँ, बैक टू होम। और ब्लॉग मिलते रहेगा आप लोगों को।